তুমরা ইতা কিতা লাগাইলা ভাই বইনে? আমার এমনেও মাথা ঠিক নাই, আমার এমনেও মাথার চিন্তায় মরি যাইয়ার। আর তুমরা এখন কু ভাই বইনে কুন অবস্থা লাগাইলায়? কইবার দে তারে, কিতা করে ভাই, কও। দুলাভাই, আইজকু সকালে তুমি অফিসো যাওয়ার পরে তুমার বড় ভাই আইছলা, আওয়া পরে আফায় যে কার্যকলাপ করছইন তানর লগে, এগুটা পানি চাইছলা, পানি পর্যন্ত দিছইন না, ঘরর ভিতরে হামাইতে পর্যন্ত দিছইন না। তাইন কান্দিয়া বারা থাকি বারা গেছইন গিয়া, দেখিয়া খুব একটা কষ্ট লাগছে। দুলাভাই, আপনার চাকরি যাওয়ার কারণ আপনার ভাইর অভিশাপ লাগি গেছে, এর লাগি সারা দোষী আমার বইন। রুমানা, তুমারে আমি শিক্ষিত ফুরি চাইয়া বিয়া করছিলাম, তুমি যে অশিক্ষিতর লাখান একটা কাজ করছো, তুমি জানো না, তুমি আমরার পিছনর ইতিহাস জানো না। এই ভাইয়ে আমার লাগি যতখান করছইন, পরার বাড়ি কাম করছইন, এই ভাইয়ে পরার বাড়ি গিয়া দিন রাইত 24 ঘন্টা কাজ করিয়া আমারে এতটুকু শিক্ষিত বানাইয়া সরকারি চাকরি আমারে পাওয়াইয়া দিছইন। যে সময়কু সরকারি চাকরি লওয়া এতটা মুশকিল, এই সময় আমি সরকারি চাকরি পাইছি। আর আইজকে তুমি আমার ভাইর লগে যে ব্যবহার করলায়, আসলে খুব মর্মান্তিক। আমার ভাইরে তুমি এক গ্লাস পানি দিতা পারছো না, এতটুকু অপরাধ করছইন নি আমার ভাইয়ে? আসলে আমি অনেক বড় ভুল করিলিছি, কারণ আমি তো কুনু সময়, বুঝছো নি, এরকম পরিস্থিতির শিকার অইছি না, আর এরকম পরিস্থিতির শিকার অইয়া বড় অইছি না। আসলে আমার অর্থ আর সম্পদর লোভে আমি আসলে গরিব মানুষরে অবহেলার দৃষ্টিতে দেখিয়া আইজকে হয়তো তানরে কষ্টটা দিছি। আমি আর জীবনে এরকম ভুল করতাম নায়, আমারে তুমিও মাফ করিয়া দিও। আর এখন তুমি আমারে লইয়া আও বড় ভাইর গেছে, আমি তানর পাও ধরিয়া মাফ চাইমু, কারণ তানরে আমি অনেক কষ্ট দিছি। আমি চাই না আমার মনর মাঝে তাইন আমারে মানে অভিশাপ দেউক্কা, আর আমারে তাইন ঘৃণা করউক্কা। আমিও তানর গেছে গিয়া মাফ চাইমু, তুমি এখন আমারে লইয়া আও। চলো রুমানা, আসলে আমি মাফ করার কেউ নায়। আমার ভাইয়ে তুমারে মাফ করি দিলাইন যদি, অটোমেটিক আমি মাফ করি দিলাইমু। ওটাউ আমি চাই, আর কিচ্ছু চাই না। তো উঠো, চলো। এই গাড়ি দিও, এই গাড়ি লো, গাড়ি ওখানে। কার ওখান পাবো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আলহামদুলিল্লাহ, আছি ভালা। তুমার খবর কিতা? আলহামদুলিল্লাহ, ভালা আছি। আমার ভাই কানো? হেরে ভাই, তারা ঘরো গেছইন, আছইন কানো। হেরে, ও বদরুল ভাই। হেরে বা, আছো, বার অইয়াও। তুমার ছোট ভাই আইছে আর ওর লগে আরো কে আইছইন মনো কয়, দেখি আর চিনিয়ার না, বা আছো। ও গফুর ভাই, আমার ভাই দেখি, কিতা ব্যাপার বুঝলাম না। ও ভাই। ভাই রে বা, তুমি আমারে মাফ করি দেও রে বা ভাই। আমি বাসাত আইয়া সবতা হুনছি রে বা ভাই। আমার বউয়ে তুমার লগে যে ব্যবহার করছে রে বা ভাই, আমি তার লাগি লজ্জিত, দুঃখিত রে বা ভাই। আমারে তুমি মাফ করি দেও। ও ভাই, আমি খুব আশা করি গেছলাম রে ভাই, আমি কুনু দুঃখিত নায় রে ভাই, আমি খুশ আছি তুমরার উপরে।